Bàសូមជម្រាបសួរពុកម៉ែបងប្អូនទាំងអស់គ្នាថ្ងៃនេះខ្ញុំបានមកថតកន្លែងបងប្រុសគាត់ដែលជាកសិករចិញ្ចឹមបង្កែបហើយនិងប្រកាន់កែបបាទឥឡូវមកជួបសម្ភារគាត់ទាក់ទងនឹងបច្ចេកទេសចិញ្ចឹមទាំងអស់គ្នាបាទសួស្តីបងបាទណាសួស្តីអូននេះបងកំពុងតែផ្លាស់ប្ដូរទឹកដើម្បីធ្វើអ្វីដែរបងបាទហ្នឹងហើយនេះខ្ញុំផ្លាស់ប្ដូរទឹកដើម្បីយើងរាប់ហើយយើងជ្រើសកូនណាដែលវាធំល្អហ្នឹងឬក៏ស្មើគ្នាហ្នឹងដើម្បីលក់ទៅឲ្យខាងភ្ញៀវរបស់យើងដែលគាត់បានកំងអញ្ចឹងណាបាទបងបាទហ្នឹងហើយពួកអីកូនកែបនេះពេលដែលយើងទិញឬក៏យើងលក់ទៅឲ្យដូចថាភ្ញៀវរបស់យើងហ្នឹងគឺធ្វើម៉េចយើងឲ្យទំហំហ្នឹងវាស្មើគ្នាបាទសុខចិត្តថារៀងតូចបន្តិចឬក៏ធំបន្តិចធ្វើម៉េចឲ្យស្មើគ្នាបាទបើថាធំឲ្យស្រាងទៅបើថារៀងតូចឲ្យវាស្រាងស្មើគ្នាទៅបើថាប៉ិនមេដៃនិងប៉ិនមេដៃប៉ិនមេជើងនិងប៉ិនមេជើងកុំឲ្យលាយគ្នាប៉ិនមេដៃមួយប៉ិនមេជើងហើយអាខ្លះមិនតាន់ដាច់កតុយដាច់អីហ្នឹងយើងយកទៅចិញ្ចឹមទៅវាស៊ីគ្នាវាខាំគ្នាលប៊ូសអីចឹងណាបាទអញ្ចឹងវាអត់ល្អទេវាធំអត់ស្មើគ្នាហើយវាអត្រាបាត់បង់ហ្នឹងវាច្រើនបាទហើយកូនកែបនេះអាយុប៉ុន្មានថ្ងៃដែរបងកូនកែបនេះវាអាយុចូល30ថ្ងៃហើយ30ថ្ងៃបាទចូល32ថ្ងៃហើយបាទបងបាទតែយើងចាប់ដើមចាប់នេះបាទនេះយើងអាចជ្រេបានណាបងបាទហ្នឹងហើយយើងចាប់ដើមជ្រេហើយយើងជ្រេធំឲ្យវារាងស្មើគ្នាព្រោះអីមកត្រង់វាញាស់មកយើងបង្កាត់ថ្ងៃជាមួយគ្នាមែនតែវាអត់អាចទំហំហ្នឹងវាប៉ុនគ្នាទេបាទអញ្ចឹង30ថ្ងៃហ្នឹងអាខ្លះក៏វាមិនទាន់ដាច់ជើងអីដាច់មិនថាតន់ថាដោះដៃដោះជើងអស់ណាបាទហើយអាខ្លះក៏វាចាប់ផ្ដើមធំចេញពីកូនកែបទៅហើយដែរនេះខាងនេះមកថតខាងនេះអានេះឃើញច្រើនបាទហើយលោតមកខាងនេះវាតិចចំពោះបងប្អូនដែលគាត់យកកូនកែបនេះទៅចិញ្ចឹមប្រហែលខែទៅបានផលបងជាទូទៅអាហ្នឹងបើសិនជាយើងចិញ្ចឹមយើងមានចិញ្ចឹមជាកែបបោកហើយនឹងធ្វើកែបសឡបាទអញ្ចឹងបើកែបបោកយើងយកទៅត្រឹមតែ2ខែយើងអាចលក់បានហើយតែបើសិនជាកែបសឡយើងអាចចូល2ខែកន្លះបាទបងអាហ្នឹងយើងតម្រូវទៅតាមឈ្មោះឯងហើយប៉ុន្តែបើជាទូទៅយើងចាំតែ2ខែអីវាបានតែ7 8អី1គីឡូអញ្ចឹងណាបាទឬក៏10ចន្លោះពី8ទៅ10ទៅអាស្រ័យទៅតាមការដូរទឹកដាក់ចំណីសំខាន់ការដាក់ចំណីរបស់យើងបានទៀងទាត់ត្រឹមត្រូវអត់អញ្ចឹងណាបាទអាហ្នឹងវាអាស្រ័យទៅតាមហ្នឹងអញ្ចឹងវាលៀងគ្នាតិចតួចវាមិនអាចដូរទាំងអស់ទេការដាក់ចំណីយើងដាក់ចំណីមួយថ្ងៃប៉ុន្មានដងដែរបងបើសម្រាប់តូចចេះបាទតូចចេះយើងមួយថ្ងៃយើងដាក់មួយថ្ងៃ3ដងឬក៏4ដងក៏បានដែរបាទតូចប៉ុណ្ណេះណាបាទមួយថ្ងៃ4ដងក៏បានដែរប៉ុន្តែនៅពេលដែលវារៀងធំតិចបាទរៀងធំតិចប៉ុណ្ណានេះអីប៉ុនមេដៃបាទនេះប៉ុនមេដៃអីយើងអាចមួយថ្ងៃទៅ3ដងបានហើយបាទប៉ុន្តែបើយើងចាប់ពីយើងយកទៅប៉ុណ្នេះណាប៉ុណ្នេះចាប់ពីយើងយកទៅបានមួយខែអីយើងមួយថ្ងៃតែ2ដងទេបាទបានតែ20ថ្ងៃអី25ថ្ងៃអីយើងមួយថ្ងៃតែ2ដងទេរហូតទៅដល់បានលក់ហើយរហូតទៅដល់មេពូជទៀតក៏យើងមួយថ្ងៃ2ដងបញ្ចូលដល់មេពូជមួយថ្ងៃ1ដងក៏បានដែរបាទតើតើនឹងការចិញ្ចឹមបាទការចិញ្ចឹមហ្នឹងគឺវាមានបញ្ហាអីដែរបងអត់បងតើតងជាមួយនឹងបញ្ហាមានបញ្ហាទី1វាអាចថាស៊ីគ្នាបាទវាខាំគ្នាវាលេបគ្នាអញ្ចឹងណាបាទបញ្ហាទី2ចំណីយើងត្រូវឲ្យប្រូតេអ៊ីនហ្នឹងវាគ្រប់មិនប្រូតេអ៊ីនវាស៊ីប្រូតេអ៊ីន 30% អញ្ចឹងបើសិនជាកាលណាយើងទិញចំណីត្រីដែលមានប្រូតេអ៊ីនត្រឹម25ឬក៏20អញ្ចឹងវាធ្វើឲ្យកង្កែបហ្នឹងវាអត់ធំទេបាទហើយមួយទៀតយើងត្រូវដូរទឹកឲ្យវាបានមួយថ្ងៃ1ដងឬ2ដងអាស្រ័យទៅតាមភាពជាក់ស្ដែងណាដើម្បីឲ្យវាហ្នឹងមានការលូតលាស់ល្អបាទហើយបញ្ហាជំងឺអីផ្សេងมันមានជាបញ្ហាចោតទេវាមានដែរដូចជាហើមពុះអីប៉ុន្តែវាភាគរយតិចទេរឿងដែលសំខាន់គឺយើងត្រូវផ្ដល់ចំណីឲ្យវាហ្នឹងបានគ្រប់គ្រាន់ហើយប្រូតេអ៊ីនឲ្យបានគ្រប់គ្រាន់ដែរគ្រប់ 30% បាទហើយមួយទៀតគឺយើងត្រូវផ្លាស់ប្ដូរទឹកបាទហើយកែបកុំឲ្យវាមានធំតូចបាទដូច
cái bảo mùi này chẳng việc mặt trông nó về đang thông cái và chẳng như thơm bài bị chênh chẳng không một quan các ba lấy bây giờ tinh tơ một quan các ba lá dân châm vô tới ban phải chia đọt ngay từ pi sập đáy ngày rồi phải chia mà rồi tới về anh như mà rồi tôi bây chia dân chồng rang pin này tới ở smart này hái coi về nơi miền khác để sau cái về lò nhé nè về lâu thông trên cây trắng vì ai được ham kề bạn phải bờ tha dân rồi từ chập chai món nó can tờ miền Hàn để phơi cua đó bạn nó Hàn phơi bao bì bạn này sum nuôi trong cái trong xua bon tệ tô nằng ca đựng chun chụp bùa bong bóng đây còn nơi khai ngay chứ ta dân ai đựng chun bán 20 tiết ta tiệp xa nó vì mày đại chụp bùa cài sải tệ tô từ nên ca đựng chun dân ai đựng chun bán cướp khai bạn giờ nhà từ tam tạ xí á bạn hay chụp bùa đại bong bóng nơi khang khai bát bóng nó ai mà đo lại bạn và tại cả đựng chun dân đằng chun cứ ao ban cướp khai chụp nhà từ tam tạ xí đại chỉ màu bao giờ nè đại dương miền màu tạ si đại dương lụa vô chúng ta dương miền màu vậy tạ si đại cọt đang ngầm pi chạy cái tên cả đặt ấy những đó dương miền đặt ở ban cục khai bạn hai chấm pu tiếp xa cái cạp sách bà san chịu bong phôn tinh từ chấm thống và bong phôn này đô tiếp xa luôn ai bán còn lõ và tay bà san chịu bong phôn mình ai đô tiếp xa luôn ai bán rồi sao bong phôn mấy mình toàn miền nè squall nè squall mùi mà tên xài trắng cứ ai chạy tô mà khang trong việc bán là bay trong mà chui rô mùi để còn tính còn cài nắng ao mà dầu chẳng á bà đang ngày thì chụp bua bong phao đai chia nè mùi bà muối với khác còn tới vô mà cả lái cái bàn tịch tịch chẳng á chẳng có ai tệ tô một hạt trong lá bùa trong trong khuôn ai phó hai miền bong phôn giờ trên địa tình từ nắng hòn chẳng á mà vô máu mà cái lái cục mà làn mà chẳng á bà là này chừng ở miền ấy tràn té có con đò bong đá đại bàn đò chạy cái tên mùi nuốn sạp can chầm cài và té chạy cái tên tiếng nét cứ mình toàn ở tì và nơi miền chạy cái tên xem tiết ai bảo bong phôn miền chừng ngó ai tệ tôn ta lấy tu sạp khăn lời bán xua bồ miền mặt thèm bạn bạn